พี่น้อง คิวงานการแสดงของหมอลำหลายคณะถูกยกเลิก ถูกเลื่อนไปแบบไม่มีกำหนด หลายคณะพี่น้องเอ๋ย โดยเฉพาะการแสดงแถวชายแดนไทยกัมพูชา ไล่ไปตั้งแต่อุบลราชธานี สุรินทร์ ศรีสะเกษ บุรีรัมย์ ไปจนฮอดสระแก้วพุ้นพี่น้องเอ๋ย ถูกเลื่อนไปบ่มีกำหนด หลายคณะที่ได้รับผลกระทบ เนื่องจากว่ามีภาวะสงคราม แม่นว่าสิอยู่อำเภอไกลๆ จากชายแดนก็ถูกยกเลิกหลาย เนื่องจากว่ามีการข่าวว่าเขมรมีการขนอาวุธหนัก ขนอาวุธยุทโธปกรณ์ที่มีความรุนแรงสูง แล้วก็วิถีไกล เขาเอิ้นว่า PHL 03 ซึ่งตัวนี้นะยิงได้ไกลถึง 130 กิโลเมตร พี่น้องเอ๋ย ระเบิดนี่ 12 ลูก กินอาณาบริเวณ 420 ไร่ พี่น้องเอ๋ย ประมาณ เขาเจ้าว่าประมาณ 8 สนามฟุตบอล หน่วยระเบิดหน่วยเนี่ย พี่น้อง คันมันยิงไปไหนแล้วนะ ว้าย เป็นตาย้าน แล้วมีข่าว มีรูปภาพ มีการเคลื่อนไหวอาวุธชนิดนี้ด้วยนะ เขาเอิ้นว่าจรวด PHL 03 พะนะว่านั่นนะ ถ้าเขมรยิงจริงๆ นะ เขาบอกว่าจะครอบคลุมอุบลราชธานีทุกอำเภอ ศรีสะเกษทุกอำเภอ สุรินทร์ทุกอำเภอ บุรีรัมย์ทุกอำเภอ สระแก้วทุกอำเภอ ตราดทุก จันทบุรีทุกอำเภอ ตราดทุกอำเภอ รวมไปถึงเกาะกูดเกาะช้างพร้อม มันกินวงกว้าง พี่น้องเอ๋ย ระเบิดหน่วยเนี่ย ยโสธรนี่บางอำเภอ ร้อยเอ็ดบางอำเภอ มหาสารคามบางอำเภอ นครราชสีมาบางอำเภอ ถ้าเขมรมันใช้ระเบิดลูกนี้จริงๆ นะ PHL 03 เนี่ย มันเป็นตาย้าน มันยิงได้ไกล มันกินวงกว้างประมาณ 420 ไร่ 8 สนามฟุตบอล ซุมเจ้าคิดเบิ่ง ฉะนั้นการแสดงของหมอลำหลายคณะจึงยกเลิกไป พี่น้องก็เห็นยกเลิกมากๆ หลายมากๆ เลยเนี่ย บ่ว่าสิเป็นซานเล้าบันเทิงศิลป์ คิวงานแสดงโซนศรีสะเกษ เจ้าภาพขอเลื่อนเนื่องจากว่ามีเหตุการณ์ชายแดนไทยกัมพูชา พะนะว่านะ คณะซานเล้าบันเทิงศิลป์ขอส่งกำลังใจให้ทหารทุกนายปฏิบัติหน้าที่รักษาอธิปไตยของชาติอย่างเต็มกำลัง แล้วลาวก็มาโพสต์อีก ซานเล้านะ วันที่ 24 ธันวา 68 อำเภอโนนคูณนี่ เลื่อนไปก่อนบ่มีกำหนด ทางเกรียงไกรอีสานศิลป์ก็เลื่อนยกเลิกคือกัน วันที่ 8 ธันวานี่ สนามข้างโลตัสอุทุมพรพิสัยศรีสะเกษ เลื่อนไป ยกเลิกไป วันที่ 10 ธันวา งานสมโภชฉลองกุฏิวัดบ้านโพธิ์ ตำบลโพธิ์ อำเภอโนนคูณ ศรีสะเกษนี่ก็เลื่อนไป ของเกรียงไกรอีสานศิลป์ งานงิ้วโป่งเฒ่ากุงม้า โป่งเฒ่ากุงม้าของขุนหาญ งานเลื่อนคือกัน เลื่อนไปพุ้นปี 69 เลย งานงิ้วของขุนหาญ ตั้งแต่วันที่ 11 ถึง 17 ธันวา เลื่อนไปปี 69 เลย ศิลปินหลายคณะถูกยกเลิก พี่น้องเอ๋ย อีแม่นกน้อยอุไรพรก็เลื่อนงานไปห้างาน ก็น่าเห็นใจหมอลำอยู่ มันยกเลิกเนาะ ทั้งตาอี อีสานนครศิลป์ ลาวก็มาโพสต์ว่าจังซี่ล่ะ งานมื้ออื่นบุรีรัมย์ วันต่อไปศรีสะเกษ เป็นแนวใดน้อ หนูย้านอยู่เด้ ว่าซั่นว่า เป็นใดน้อ หนูย้านอยู่เด้ ก็ย้านอยู่ล่ะเนาะพี่น้อง คนไปรวมกลุ่มเบิ่งหมอลำกัน มันรวมกันต้องว่าหลายเนาะ เพียมันยิงมา อันนี้เว้าเพียไว้เด้ เขมรมันอ่านใจบ่ออกเด้ มันบ้า มันเฮ็ดไปตะพึดตะพือ ยิงมาแล้ว โอ้ย คนสิบ่ตายเป็นปุ้มเป็นเป่าพุ้นติพี่น้อง เต็มสนามซะติ ไปรวมกันหลายๆ นั่นน่ะ เว้าพื้นย้านก็ย้านอยู่เด้เนาะ เพิ่นก็เลื่อนไปหลายคณะอยู่ ก็เห็นอกเห็นใจหมอลำอยู่พี่น้องเอ๋ย จักหน่อยก็เลื่อนย้อนงานนี่ จักหน่อยก็ยกเลิกย้อนงานอันนั้น บัดนี้ยกเลิกย้อนสงคราม บัดเนี่ย เป็นกำลังใจให้เด้อ หมอลำเอ๋ย เป็นกำลังใจให้ทหารพร้อม ให้สงครามมันสงบไปไวแน่ อย่าเฮ็ดรบลำลีลำไร อย่ายืดเยื้อไปโดนแล้ว นำมันคักๆ เขมร เว้ามาดอกกัดแข้วกัดคาง ข้อยสูนมา ส่ำนี้ล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ